안녕하세요. 오늘은 저희 농장에 이렇게 보이시 부모님이 전통 장을 짓고 계세요. 그래서 오늘은 장 가르기를 하신다 그래서 한번 어떻게 하시는지 보러 왔습니다. 그럼 이게 어떻게 한 거예요? 매주 집어넣고 매주 넣고 소금물 넣고 37일간, 그러니까 보통 장가르기 할 땐 35일에서 50일 이내에 하면 되는데 37일 된 장을 바르는 거예요. 된장하고 간장하고 만드는 거예요. 아, 된장하고 간장을 만드는 거네? 한번 볼게요. 이런 거는 이제 상하지 말라고 올린 거죠? 숯하고 이제 저기 소독. 제제 방법. 옛날 어르신들이 하시던 제제 방법. 대나무도. 이거는 장, 매주 뜨지 말라고 장을 눌러 넣는 거야. 매주를. 이게 뜨면은 위에가 마르고 여기가 되니까 매주를 눌러 놓는. 물에서 푹 절여지라고. 근데 이제 매주 가르기 할 때도 이 간장하고 요 물을 가지고 재물을 가지고 간장을 된장을 만드는 거예요. 간을 맞추는 거예요. 된장국. 매주. 매주로 된장국을 만드는 거야. 냄새나는 간장. 매주. 한 항아리에 몇 개나 들어가? 이게 보통 간장을 연하게 빼려면 매주를 한 반독 정도 넣고 엄마는 간장보다도 매주를 된장을 위주로 하니까 매주. 맞아. 윤경아 매주를 뒤로. 많이 넣는 거야. 그래서 간장은 별로 안 나와. 매주가 숙성이 돼가지고 딱 말랐던 매주가 촉촉해졌구나. 아빠. 뒤로 가게 나오네. 이러니까 간장이 많이 안 나오지. 간장이 많이 안 나오고 된장이 맛있고. 갈라내고 간장은 따로 또 숙성을 해요? 따로 이제 이 물을 따로 숙성하지. 근데 이번에는 간장이 전혀 안 나올 것 같아. 이거 다 물을 집어넣으면. 보통 소금물로도 간장들을 이거 매주 간할 때 소금들을 넣고 하는데 엄마는 그냥 이걸로. 아빠 엄청 많아. 엄청 많지? 많아. 완전. 엄청나게 많아. 물트를 터트리 무슨 통대에서 물트를 볼tap하고는 터트리. 생각보다 터트는 터트리게 터트려야지. 갑자기 원기거리 빠바바바바바바바. 근데 너무 졌어요? 엄마 좀 도와주고 있어? 정원아 싶고. 저는 핑 먹는 거예요. 로스터 최고. 하지만 화살감도 절대 빠뜨리지 않을 거야. 아빠. 나 안녕해. 유나 여기 봐봐. 유나 아빠 봐봐. 안녕. 여기 아빠 보고. 아빠 보고 귀여운 척. 근데 저희 집에는 그럴 때도 거의 장갑밖에 없는데요. 뭐밖에 없어? 거의 장갑이요. 엄청 많아. 한 거야. 마리만 할머니 친구 고생하는 처음 봐요. 할머니 이제 들어갈 거죠? 자, 이제 들어갈 거예요. 엄마도 저런 거요. 장을 신고 있는 거예요. 장화 신고만 할 수 있는 거예요. 강한만. 고추씨, 고추씨. 고추씨 가루 된장 하는데 고춧가루
색깔이 빨개지니까. 안 쓰고 이거 있잖아. 이걸로 간장물로 한 거야 이게. 아니면 당신이 저 잡아도 되지. 혼자 좀 가야 돼. 혼자 가면은 사러 가는 거 아니야? 싫으니까 이렇게 만들어가지고 네. 말리고 그러면 100일 동안 말리고 여기다가 소금물에다가 또 35일에서 50일 정도 염장을 하고 이걸 다 깨서 이걸 다 여기다 집어 넣은 다음부터 요렇게 들어가서부터 이제 1년, 2년, 3년 숙성이 되는 거야 이제. 누나야, 윤경아, 할머니한테 이렇게 힘들게 된장 만들어 주셔서 고맙습니다. 그래. 할머니, 이렇게 힘들게 된장국 만들어줘서 고맙습니다. 어야. 자, 그럼 이렇게 해서 이제 여기다가는 어떻게 해? 이대로 뚜껑 닫고 그냥 이제 그거 한지나 이런 거 안 덮어요? 나중에. 나중에. 이렇게 좀 쏘인다. 와, 이거 두 독이 두 달 아이가 이거 한 독이네. 170kg. 한 150kg 나온다고 봐야 되겠구나. 한 20kg 빠진다 치고. 엄청 많아. 엄청 많지, 타윤경이 거. 카메라를 들고 있어서. 에랑. 맛있다. 이거 골라야 되는 거야. 그리고 근데 그냥 거기다가 그냥 이제 놔두면 돼. 놔두면 까매져? 자, 이제 염통 구워 먹으러 갑시다. 여기로 빼놨구나. 안녕. 아빠 귀엽지? 안녕. 아루야. 이놈이 대장. 수염봐. 봐봐. 이쪽으로 와. 위험하니까. 너 그래도 염소가 물어 너. 왜 어디로 가볼 건데? 여기 있잖아, 애기 염소. 가지마, 가지마. 이게 우유. 무슨 우유? 아기가 우유 아파. 아, 애기가 엄마 우유 먹었어? 어. 며칠 전에 심은 상추가 잘 자라고 있어요. 여기는 날이 추워서 좀 자라는 속도가 더딘 것 같네요. 힘들게 일했으니까 맛있게 이제 먹을 차례인데 오늘은 한우 염통 통으로 하나 준비를 했거든요. 한우 염통 생으로 준비를 했고요. 오늘 도살장 가서 오는 길에 하나 사왔어요. 한번 잘라서 간단하게 양념만 해가지고 바로 먹어보도록 할게요. 자, 한우. 썰어서 바로 구워 드셔도 돼요. 소금구이로 드셔도 되고 양념구이로 드셔도 되는데 저도 소금구이하고 양념구이 두 가지로 한번 해볼게요.
고기 줄게, 일로 와. 맛있겠다. 가위가. 이거 어우, 소리야요. 이거 하나 먹어도 돼? 된장찌개도 하나 올리셔. 맛있어 아들? 이게 뭐야? 누나 이리 와, 고기 먹게. 누나 할아버지한테 가봐 고기 주신대. 그래 줄 거 좀 빼놓고. 나는 거기 ven. 나 공룡 된다고? 안 돼. 그치? 할머니 된장 너무 맛있지? 응. 나 할머니. 내 말이 그 말이라냐. 이거